12 ఓన్లీ సూపర్ స్టార్ అనే పర్యాయ పదం, ధైర్యం చేసి దాని పర్యాయ పదం. తెలుగే కాదు, ఇండస్ట్రీ ఇండియన్ హిస్టరీలో, ఇండియన్ ఫిలిం ఇండస్ట్రీ హిస్టరీలో కృష్ణ గారు లాంటి ఒక దృక్పథం ఉన్న హీరో అరుదు. అరుదు. ఎందుకంటే కృష్ణ గారు ఒక హీరోగా తన సక్సెస్ని ఇండస్ట్రీకి పంచారు. తనకు సక్సెస్ వచ్చినప్పుడు తను బాగా ఉన్నప్పుడు నెంబర్ ఆఫ్ సినిమాలు చేసి 4 షిఫ్ట్లు 5 షిఫ్ట్లు చేసేవారు. 5 షిఫ్ట్లు 4 షిఫ్ట్లు చేస్తున్నప్పుడు అందరూ ఏమిటిది మీరు ఇంత ఫుల్గా కష్టపడ్డది కొంచెం రిలాక్స్గా ఉంటే మాట్లాడేవారు. నేను మంచి పొజిషన్లో ఉన్నప్పుడు నెంబర్ ఆఫ్ సినిమాలు చేస్తాను. తద్వారా ఇండస్ట్రీ పచ్చగా నిత్య కళ్యాణం పచ్చగా 10 మందికి తన సక్సెస్, తన విజయాన్ని ఇండస్ట్రీకి పంచిన మహానటుడు. అలాగే జోనల్స్ పెంచారు, క్యాన్వాస్ పెంచారు. ఒక కౌబాయ్ అవ్వనండి, ఒక గూఢచారి బేస్బాల్ అవ్వనండి, ఒక పొలిటికల్ సెటైర్స్ అవ్వనండి, ఒక విప్లవాత్మక సినిమాలు అవ్వనండి, పురాణాలు అవ్వండి. అట్లా జోనల్స్ పెంచుతూ ఒకసారి ఆయన అడిగారు, మీరు ఈ కౌబాయ్ తీస్తున్నారు కదా, మన జోనల్ కాదు కదా, అది ఎక్కడో మిక్సింది మనకెట్లంటే. అలా కాదు, తీస్తే చూస్తారు అనే నమ్మకం. ఆ జోనల్ పెంచాలి, మన ఎంతసేపు సోషల్ ఇది కాబట్టి ఆ జోనల్ పెంచితే క్యాన్వాస్ పెరుగుద్ది, స్థాయి పెరుగుద్ది తెలుగు ఇండస్ట్రీని. అట్లా అని అలాంటి దుఃఖంలో తన సక్సెస్ని, తన విజయాన్ని ఇండస్ట్రీకి పంచాలి, ఆ సక్సెస్ ఇండస్ట్రీ పంచుకోవాలి, ఇండస్ట్రీ పెరగాలి అనే దృక్పథంతో నిరంతరం ఆయన పనిచేశాడు. 4 సంవత్సరానికి 10 సినిమాలు చొప్పున వరుసగా చేస్తూ ఒకసారి 15, 14, 18 సినిమాలు చేశారు 2 సంవత్సరాలు. అట్లాగూ ఇండస్ట్రీ కోసం తపన పడుతూ టెక్నాలజీ తీసుకొచ్చిన ఆయనే 70mm సినిమాస్కోప్ నుండి ఒరవడి తీసుకొచ్చాడు. అట్లా ఆయన ఆ ఇండస్ట్రీ కోసం పాటుపడ్డ మనిషి. ఇండస్ట్రీ ఆయన నుంచి చాలా నేర్చుకోవాలి. ఇండస్ట్రీ ఆయన నుంచి సక్సెస్ని ఎలా ఇండస్ట్రీకి పంచాలి, ఒక హీరో సక్సెస్ వస్తే ఇండస్ట్రీకి పంచడం, తన సక్సెస్ తనకు పరిమితం చేసుకోకుండా ఇండస్ట్రీకి పంచడం అనేది, ఆ ఇండస్ట్రీ విస్తృతంగా క్యాన్వాస్ పెంచడం అనేది ఆయన గొప్ప గుణం. ఆయన లాంటి మరొక హీరో రాడు. చాలా మంది